އެސްޓީއޯ ޕްރެޒެންޓްސް. މިސްޓަރ އެމްއެންޑީއެފް 2011. In association with, supported by Sound and Lights, media partners, organized by a High Rise Event. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިސްޓަރ އެމްއެންޑީއެފް 2011 ޝޯގެ ކައުންޓްޑައުން އެޕިސޯޑްތަކުގެ ތެރެއިން ފުރަތަމަ އެޕިސޯޑަށް މަރްޙަބާ. މި ޝޯ ކުރިއަށް ގެންދާނީ އަޅުގަނޑު ޒީނާ. އަދި އަޅުގަނޑު ނަދީމް. އަދި މިސްޓަރ އެމްއެންޑީއެފް މި ޝޯއަކީ ސިފައިންނާ އާއްމުންގެ ވަރަށް ގިނަ ފަރާތްތަކެއް ގުޅިގެން ކުރިއަށް ގެންދާ ވަރަށް ވެސް ކާމިޔާބު ޕަބްލިކް އެންޓަޓެއިންމަންޓް ޝޯއެއްކަން ފާހަގަކުރަން. އަދި މި ޝޯއަކީ ދިވެހިރާއްޖޭގަ މިހާތަނަށް އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ބޭއްވުނު އެންމެ ބޮޑު އެންޓަޓެއިންމަންޓް އިވެންޓް ކަމުގަ ވެސް ވެގެން ގޮސްފަ ވަނީ. އަދި މި އަހަރު ވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މި ޝޯއަކީ ވަރަށް ވެސް ކުލަގަދަކޮށް އެހެން އަހަރުތަކޭ ވެސް އެއްފަދައިން ހަމަ ކުރިއަށް ދާނެ ޝޯއެއް ކަމަށް. އެހެންނޫންތޯ؟ މި ޝޯ ކުރިއަށް ދާއިރުގަ މި ފާހަގަކުރެވޭ މީގެ ތެރޭގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަ އަސްލު އިންވޯލްވް ވެގެން އެބަދޭ. އެގޮތުން އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލެވޭ އެއްކަމެއް ގޮތުގަ މިއޮތީ މީގަ މި ފެނިގެންދާ ބޮޑީ ބިލްޑް ކުރުމުގެ ހަރަކާތްތައް. އަދި އޭގެ އިތުރަށް ވެސް މީގަ އެބަ ފެނިގެންދޭ ބަޑިބޭހުގެ ކުޅިވަރުތަކާ. އަދި ހަމައެއާއެކީގަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކޮށްލަންޖެހޭ މީގަ މި ރާއްޖޭގެ ހަމަ ފުންނާބު އުސް މި ފަންނާނުންގެ ލައިވް ޕަރފޯމަންސްތައް ވެސް ފެނިގެންދާ. ވަރަށް އަސްލު ކުލަގަދަ ޝޯއެއް ހަގީގަތުގަ މި ޝޯއެއް. އަދި އޭގެ އިތުރު މި ޝޯ ހާއްސަވެގެން ދާ އެހެން ކަމެއް ވެސް މިއަހަރު އެބަ ވޭ. އެއީ މި ޝޯ މި އެހެން އަހަރުތަކެކޭ ޚިލާފަށް މިއަހަރު މި ބޭއްވެނީ އައްޑޫ ސިޓީގަ. އަދި ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑު މިވަނީ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ ބައެއް ގެނެސްދޭން. އަދި އެއީ މިސްޓަރ އެމްއެންޑީއެފް 2011ގަ މި ބައިވެރިވާ ބައިވެރިންގެ ތެރެއިން އެއް ބައިވެރިޔަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާއެކީ ހިއްސާކޮށްލަން. އެގޮތުން އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މިސްޓަރ އެމްއެންޑީއެފް 2011ގެ އެއް ބައިވެރިއެއް ކަމުގައިވާ ލާންސް ކޯޕްރަލް ނަސީރަށް. ނަސީރު، މި ޕްރޮގްރާމަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ކިހިނެއް ކަންތައްތައް؟ ވަރަށް ރަނގަޅަށް މިހާރު. މި ކޮންމެސް ވަރަކަށް މި ކިޔާލަދީފާނަންތަ މި ކިހިނެއްކަން މި ތައްޔާރީތައް މި ވަމުން މިދަނީ؟ އެންމެ ފުރަތަމަ އޮންނާނެ އަޅުގަނޑު ހެނދުނު ސައި، މި 8 ގަޑި ބައި، މި 8ކުން 8 ގަޑި ބަޔަށް ހެނދުނު ސައި ބޮއެގެން އައިސް މި 10 ޖަހާއިރު ވޯކްއައުޓް ފެށެނީ. 10ކުން 12އަށް ވޯކްއައުޓް މި އިންނަނީ. 12އަށް ނިންމާލާ ދެން އަޅުގަނޑު މި އަންނަނީ ހަވީރު މި އިރުއޮއްސި ގާތްގަނޑަކަށް 6 ގަޑި ބައިގަ މި އަންނަނީ. އައިސް 6 ގަޑި ބައިން 8 ގަޑި ބަޔަށް އެހާކަން އަހަރު ހޭދަވަނީ. މިހާރު ހަމަ މިދުވަސްކޮޅު ހަމަ ބޮޑަށް ހަމަ އޮންނާނެ ހުރިހާ ކަމެއް ހަމަ މިކަމަށް އެހެން ހާއްސަކޮށްލާ. ދެން މި އަސްލު މިކަހަލަ ކަމެއް ކުރަމުން ދާއިރުގަ ދެން މި ކޮންމެސް ވަރަކަށް މި ކެއުން ވެސް ބަދަލުވެގެން ދާނެ ކަންނޭނގެ. އެހެންޏާ މި ނޯމަލްކޮށް މި ކެއުމުގެ ކަންތައްތައް ހުންނަ ގޮތަކަށް ނޫން ކަންނޭނގެ ދާނީ. ކިހިނެއްބާ މި ކެއުމަށް އެއްވެސް ކަހަލަ ބަދަލުތަކެއް މިހާރު މި ގެންނަން ޖެހުނުބާ މި ކަމަށް ތައްޔާރުވުމަށްޓަކާ؟ އާދެ، މި ވަރަށް އުނދަގޫ ކަމެއް އަސްލު މި ކެއުން. ކެއުމުގެ ގޮތުން ބުނާނަމަ، ވަރަށް ކާން މި ޖެހެނީ ވަކި އެއްޗެއް. މިހާރު ރާއްޖޭ ބަލާއިރު މިސާލަކަށް ވަރަށް އުނދަގޫ މިހާރު ތަރުކާރީ އެއްޗެހި އާއްމުކޮށް ނުލިބޭ، އެކަހަލަ އެއްޗެހި ވަރަށް އުނދަގޫތަ މިހާރު ހޯދަން. އަސްލު ވަރަށް އަގުބޮޑުކޮށް މިހާރު އާއްމުކޮށް މި ބްރޯކަލީ، ކުލިން ފްލާވާ އެއްޗެހި ވަރަށް ތަދު އެއްޗެހި ހޯދަން. ވަރަށް މަދު ފިހާރަތަކުން މި އެކަހަލަ އެއްޗެހި ލިބެނީ. އާއްމުކޮށް ދެން މި ކާން ޖެހެނީ ކުކުޅު. ކޮންމެ ދުވަހު ކުކުޅެއް ކެއުމަކީ އާއްމުކޮށް ފަސޭހަ ކަމެއް ވެސް ނޫން ކަންނޭނގެ އަޅުގަނޑު މިހެން އުޅޭއިރު. ދެން ވާހި ކެއުން މި ބަހައްޓަން ޖެހެނީ ވާހި ކޮންމެ ކޮންމެ އެއްޗެއް އަޅުގަނޑަކަށް ނުކެވޭ. އޭގެ ތެރެއިން ވާހިކީ މި ކިޔަނީ ފެޓް އަރާ ކަހަލަ އެއްޗެއް، އެކަހަލަ އެއްޗެއް ހަމަ އެއްގޮތަކަށް އަޅުގަނޑު ނުކެވޭ. ހަމަ ތެޔޮ ހުންނާނެ އެކަ ބަޖިޔާ، އެކަ ތެޔޮ ހުންނަ އެއްޗި، ކުޅި މަސް، ހަވާދު. ދިވެހިންނަކީ އާއްމުކޮށް ހަވާދު ހަމަ ކީކޭ ބުނާ ހަވާދާ ނުލާ ގޮސް އުޅެވޭނެ މީހުންނަށް. އެކަހަލަ ބައެއް ދިވެހިންނަކީ. އެކަމަކު އަޅުގަނޑު މި ޖެހެނީ އެކަހަލަ ބައި ހަމަ އެއްކޮށް ކަނޑާލައިގެން ތިބެން. އެހެންވީމަ މިހާރު އަނެއް މި ހަމަ ނަސީރު ތި ފާހަގަކުރި ފަދައިން އަސްލު ހަގީގަތުގަ މިއަށް މި ވަކި ގޮތަކަށް މީހާގެ މި ޝޭޕް ނުވަތަ މީހާގެ މަސަލްތައް ވަކި ގޮތަކަށް މި ބަދަލުކޮށްލަން ބޭނުންވާއިރުގަ ވަރަށް ބޮޑު ސެކްރިފައިސެސް އެބަ ވާން ޖެހޭ. ކެއުން ވެސް އެބަ ބަދަލު ކުރަން ޖެހޭ، އަދި އޭގެ އިތުރަށް ގަވާއިދުން މި ތަމްރީނުތައް ވެސް އެބަ މި ކުރިއަށް ގެންދަން ޖެހޭ. ދެން މިހާރު މިހާތަނަށް އާދެވުނުއިރު މި ކިހާ ވަރަކަށް މިހާރު މި ކުރިއަށް ގެންދިޔަ ތަމްރީނުތަކާ މެދު ހިތްހަމަޖެހޭތަ؟ ކިހާވަރެއްގެ އުއްމީދެއް އޮތީ ވާހަކައަކީ މި މުބާރާތް ކާމިޔާބު ކުރާނެ ކަމަށް ކިހާވަރެއްގެ އުއްމީދެއް؟ އަނެއްހެން އަޅުގަނޑު ބުނާނީ ކުރިން އައިރު އަޅުގަނޑު ހުރި ގޮތަކަށް ނޫން މިހާރު މި ހިރީކީ. މި ކުޑަދު ގާތްގަނޑަކަށް ބުނާނީ 3 ހަފްތާ ކަންނޭނގެ މި ހޭދަވީ. އާ ދުވަސްކޮޅާ ބަލާ އަސްލު އާ ގޮތަކަށް ނޫން މިހާރު މި ހިރީކީ. އައިރު ހުރީ ވަރަށް މީހާ ކީކޭ ބުނާނެ ވަރަށް މަސް ޖަހާލާ ހުރީ. ކަޓުތަކެއް އަނެއްހެން ފެންނާކަށް ނެތް. އެކަމަކު ވަރަށް ބުރަ މަސައްކަތުން މިހާރު މި ހިސާބަށް އައިސް މީ. ބުރަ މަސައްކަތް ކޮށްގެން ވާހަކަ މި ވަރަށް ފަސޭހަ ކަމެއް އަސްލު މިކަމުގެ މި ވާހަކަ ބުނަން ވާނީ ލައިކު ވަންޏާ ވާހަކަ މިކަމަށް ވަގުތު ހުސްކޮށްގެން މިކަން ކުރަން އުޅެފިއްޔާ ވަރަށް ފަސޭހަ ވާ ކަމެކޭ. އެހެން ވާހަކައަކީ މިކަން ވެސް ހަމަ ކުރުމަށްޓަކާ ބޭނުންވަނީ މި އިންޓްރެސްޓް އަނެއް ގޮތަކަށް ބުނާ މި ކަމަށް މީހާ ވާހަކަ ވަރަށް ޑެޑިކޭޓް ވެގެން ވާހަކަ މިކަމާއިން ކުރިޔަށް ދިޔައިމަ ހަގީގަތުގަ މީގެ މި އަސްލު މި ބޭނުންވާ ކާމިޔާބާ ހަމަޔަށް މި ދެވެނީ. ދެން މި މިހާރު ކެއުމުގެ ވާހަކަ ފާހަގަކޮށްލާ ވަކި ގޮތަކަށް މިހާރު ކެއުން ބައްޓަން ކޮށްލާ ދެން އޭގެ އިތުރަށް ހަމަ ގަވާއިދުން ތަމްރީނުތައް. ދެން މި ނިދި މި ކިހާ މުހިއްމު ކަމެއް ބާ؟ ނިދުން ވެސް މި ވަކި ގޮތަކަށް ގެންގުޅެން ޖެހޭ ކަމެއް ބާ މި؟ ކެއުމާ ވޯކައުޓާ ދެން އެންމެ މުހިއްމު އެއްޗަކަށް މި ނިދުން. އަސްލު ބުނާ މި ގާތްގަނޑަކަށް 8 ގަޑިއިރު އެންމެ މަދުވެސް ނިދަން ޖެހޭނެ. ހަމަ އާންމުކޮށް އުޅޭ މީގަ ވާހަކަ ބޮޑަށް ރެސްޓު ކުރުން. ރެސްޓު ގަޑީގަ ބޮޑަށް ރެސްޓު ކުރުން މީގަ މުހިއްމުވާނެ. އޭރު މި މަސަލްތަކަށް މިހާރު މިހާ ބޮޑަށް ހާޑުކޮށް އުޅެފަ ގޮސް ރެސްޓެއް ނުލިބި އަނެއްކާ އެކި ތަންތާ ތެޅެން ފަށައިފިއްޔާ މަސްތައް އަނެއްކާސް އެހެން ގޮތަކަށް ފޯމްވުމުގެ އެކަށީގެންވޭ. އެހެންވީމަ ބޮޑަށް ބަލަން ޖެހޭނީ ވިޔަސް ރެސްޓު ކުރެވޭތޯ. މި ރެސްޓު ގަޑީގަ ރެސްޓު ކޮށްފަ ދެން އަނެއްކާސް އަނެއް ވޯކައުޓަށް އައިމަ ބަރާބަރުވާނެ. ދެން އެހެންވީމަ މި އަނެއް މި އަސްލު ވަރަށް މި ރަނގަޅު މައުލޫމާތުތަކެއް ކަންނޭނގެ ހަގީގަތުން މި ލިބިގެން މިދިޔައީ. މިކަން ވާހަކަ މިކަމާގެން ކުރިޔަށްދާން ބޭނުންވާ ވަރަށް ގިނަ ކުދިން ވެސް ތިބޭނެ. އަދި ހާއްސަކޮށް މި އެމްއެންޑީއެފްގެ ތެރޭގަވެސް ތިބޭނެ. އެހެން އެކުދިން ވެސް ހަމަ މި ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ތިން ކަމެއް ކަންނޭނގެ ނަސީރު ތި ފާހަގަކޮށްދިނީ. ދެން އަނެއް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ މި ޕްރޮގްރާމްގެ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލީމަ. ދެން ވަރަށް މި އުއްމީދު ކުރަން، މިކޮޅުން ވެސް އުއްމީދު ކުރަން ހަމަ މި ތިކުރާ މަސައްކަތާ އެއްވަރުގަ ހަމަ މި ރަނގަޅު ކާމިޔާބީއެއް ލިބިގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިސްޓަރ އެމްއެންޑީއެފް 2011. އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ދިވެހި ސިފައިން ކްލަބްގެ ޖެނެރަލް ސެކްރެޓަރީ ކެޕްޓަން އަޙްމަދު ޝަރީފާ މިސްޓަރ އެމްއެންޑީއެފް ޝޯއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް މައުލޫމާތު އޮޅުންފިލުވާލުމަށްޓަކާ. ކެޕްޓަން އަޙްމަދު ޝަރީފް، ކައުންޓްޑައުން އެޕިސޯޑްތަކުގެ ފުރަތަމަ އެޕިސޯޑަށް މަރުޙަބާ. މިހާރު ފުރަތަމަ ސުވާލެއް ގޮތުން މިއޮތީ މި ކޮންމެ އިވެންޓަކީ ވެސް ނޫނީ ޝޯއަކީ ވެސް އޭގެ ޒާތުގަ މި ކޮންމެސް ކަހަލަ ހިސްޓްރީއެއް އެ ފެށުނު ގޮތެއް އޮންނާނެ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ މިސްޓަރ އެމްއެންޑީއެފް ޝޯއަކީ މި ކިހިނެއް ފެށިގެން އައި ޝޯއެއްކަން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ކިޔާލަދެއްވާނެތަ؟ އަދި މި މިސްޓަރ އެމްއެންޑީއެފް ފެށިގެން އައީކީ މި އަޅުގަނޑުމެންނަށް މިހާރު މި ޝޯތަކުން މި ފެންނަ މި ގޮތަކަށެއް ނޫން. މި ހަގީގަތުގަ މި ހަރަކާތުގެ އުފަންވުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ސިފައިންގެ ތަމްރީންގެ ތެރެއިން ފެށުނު ހަރަކާތެއް. އެ ފުރަތަމަ ސިފައިންގޭގަ ހިންގުނު މި ސްޕެޝަލް ޓާސްކް ފޯސް ޓްރޭނިން. ދެން އެ ތަމްރީނަކީ އޭގެ ޒާތުގަ ހައްޓަށް ވަރަށް ބަރު ތަމްރީނަކަށް ވާތީ ނިމޭއިރުގަ ކުދިންގެ ރޫފަ މި ހުންނަނީ ވަރަށް ބޮޑަށް މި އަނަރޫފަ ވެފަ. އެހެންވީމަ، މި އެކަމަށް ކޮންމެސް ކަހަލަ ހައްލެއް ހޯދުމުގެ ގޮތުން އޭރު ޑައިރެކްޓަރ، ކޮމާންޑިން އޮފިސަރަކަށް، ކޮމާންޑިން އޮފިސަރ ނިންމެވި މި މިކަހަލަ ހަރަކާތެއް ފަށަން. ދެން ބޮޑަށް ވާތީ އޭގެ ތެރެއަށް ފުދޭވަރަކަށް ބޮޑަށް މި އޭރު ތަމްރީންތައް ހަރަކާތްތެރި މުދައްރިބުންގެ ވެސް ވަރަށް ބޮޑު އިނީޝިއޭޓިވް އޮވެގެން ފެށުނު ހަރަކާތެއް. އެއާ އަޅުމެން މި ގުޅުނީ ސިފައިންގެއަކީ މި ދިވެހިރާއްޖޭގެ ބޮޑީ ބިލްޑިންގެ ވެސް އެންމެ މި ކަލަފުލް ހިސްޓްރީއެއް އޮތް ތަނަކީ ދިވެހި ސިފައިން ކްލަބް. އެހެންވީމަ މި ދެ ހަރަކާތުގެ އެކުވުމެއް ހަގީގަތުގަ އައިސްގެން މިސްޓަރ އެމްއެންޑީއެފް މި އުފަންވީ. އެއީ އަސްލު މިސްޓަރ އެމްއެންޑީއެފް އަޅުމެންނަށް މިހާރު މި ފެންނަ ގޮތަށް މި ހަރަކާތް ފެށުނު ހިސާބަކީ. ދެން ދެވަނަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑު އަހާލާ ހިތްވަނީ މިހާރު ސިފައިންގެ މުބާރާތެއް ނޫނީ ސިފައިންގެ ޝޯއެއް. އެހެންނަމަވެސް މީގަ އާންމުންގެ ހިއްސާ ވަރަށް ބޮޑު. މީ އަސްލު ކިހިނެއް ވެގެންތޯ އާންމުންނާ ގުޅިގެން މިކަންތައް ކުރިއަށް މި ގެންދެވެނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް މި ސިފައިންނަކީ ވަރަށް ބޮޑަށް އާންމުންނާ، އާންމު ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރަން ބޭނުންވާ ބައެއް. މިކަހަލަ ކޮންމެ ހަރަކާތެއް ވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގަތުގަ ވީހާވެސް ބޮޑަކަށް އާންމުންނާ ގުޅިގެން، ޕްރައިވެޓް ސެކްޓަރގެ ވާތަކީ މި ހަމަ ސިގްނިފިކަންޓް ޕާޓިސިޕޭޝަން އޮވެގެން ކުރިއަށް ގެންދާ ހަރަކާތްތަކަކަށް ވުން. ދެވަނަ ކަމަކަށް މި މިސްޓަރ އެމްއެންޑީއެފް މިހާރު މި ގެންދާ ސްކޭލްގަ އިވެންޓްތައް މެނޭޖް ކުރުމަކީ ދިވެހި ސިފައިން ކްލަބުގެ ހަގީގަތު އަޅުމެންގެ އެކްސްޕަޓީޒެއް ނޫން އެއީކީ. އެހެންވީމަ މިފަދަ މި އިވެންޓްތައް މެނޭޖް ކުރާ ޕްރޮފެޝަނަލް ޕްރައިވެޓް އޯގަނައިޒޭޝަންތައް، ޕްރައިވެޓް ކޮމްޕެނީތައް ދިވެހިރާއްޖޭގަ އެބަހުރި. އެއީ ދެވަނަ ކަންތައް. އެހެންވީމަ އެ ފަރާތްތަކާ ގުޅިގެން މި ޝޯ، މިކަހަލަ ހަރަކާތެއް ހިންގުން އެއީ އަޅުމެން މި އާންމު ފަރާތްތަކާ ގުޅިގެން މިކަން ގެންދާ ދެވަނަ ސަބަބަކީ. ތިންވަނަ ސަބަބަކީ، މިކަހަލަ ގްރޭންޑް ސްކޭލެއްގަ މި ހަރަކާތް ގެންދާ ކަމަށް ވަންޏާ، it requires lot of finance ހަގީގަތުގަ ބަލާކަށް. އެހެންވީމަ އަޅުމެން މި ތިންވަނަ މުބާރާތަށް މިއަހަރު 2011 ވަނަ އަހަރު އަޅުމެން މި ކުރިމަތިލާއިރުގަ ހަގީގަތުގަ މިދިޔަ ދެ އަހަރުވެސް މި ހަރަކާތް ކާމިޔާބު ގޮތެއްގަ ހިންގިފަވަނީ މިއަށް ތަރުހީބު ދެއްވި އެކި އެކި ސްޕޮންސަރުންނާ އަޅުމެންގެ އެކި އެކި ގޮތްގޮތަށް ބައިވެރިވެ، ޕާޓްނަރުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު. އެހެމަ ޕްރައިވެޓް ސެކްޓާގެ ޕާޓިސިޕޭޝަން ނުވަތަ އިންވޯލްވްމަންޓް ނެތި އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ މިސްޓަ އެމްއެންޑީއެފް މިހާރު މިގެންދާ ސްކޭލްގަ ބޭއްވޭނެ. އެހެމަ އެއީ ހަގީގަތުގަ ރިކުއަރމަންޓަކަށް ވާތީ މި މިސްޓަ އެމްއެންޑީއެފް މިގޮތަށް މިގެންދަނީ. ޕްލަސް އަޅުމެން އާއްމުންނާ އޮންނަ ގުޅުން ބަދަހިކޮށް، އެ ގުޅުން ގާއިމް ކުރުމަށްޓަކާ. ދެން، އެނގިވަޑައިގަންނަވާތެ މިސްޓަ އެމްއެންޑީއެފަކީ ސިފައިންގެ ތެރޭގަ އޮންނަ އެއްޗަކަށްވުރެ ބޮޑަށް އަޅުމެން އާއްމުންނަށް ހުޅުވާލައިގެން ބާއްވާ، ހަމަ ފޯރުކޮށްދޭ ޝޯއެއް ގޮތުގަ މި އެންޓަޓެއިންމަންޓް އެކްޓިވިޓީއެއް ގޮތުގަ ހަމަ. އެއީ އާއްމުންނާ ޕްލަސް ޕްރައިވެޓް ސެކްޓާ އަޅުމެންނާ އޮންނަ ގުޅުން ބަދަހިކުރުން އެއީ ވަރަށް ބޮޑު މަޤްޞަދެއް. ދެން އޮތް ސުވާލަކީ މި މުބާރާތް ރޭވިފަ އޮތީ ކިހިނެއްތޯ؟ ދެން، އެހެން އަހަރުތަކެކޭ ޚިލާފަށް މިއަހަރު މި މުބާރާތް މިއޮތީ އައްޑޫ ސިޓީގަ. މީ އަސްލު ކިހިނެއް ވެގެން ނިންމި ގޮތެއްތޯ؟ އަދި މި މިސްޓަ އެމްއެންޑީއެފް މިހާރު ބުނީމަ އަޅުގަނޑަކަށް ހީނުވޭ މި އެއްވެސް ދިވެއްސަކަށް އޮޅޭނެހެން މީގެ އިންވޯލްވް ވަނީ ކޮން ކަންތައްތަކެއް. އެހެން ވަރަށް ބޮޑަށް މީގަ އަޅުމެންނަށް މީނދި ވަކި ޓެމްޕްލޭޓަކަށް މީތި މި އިރާދަކުރެއްވިޔާ ސެޓް ކުރެވިފަ. އެހެން މިސްޓަ އެމްއެންޑީއެފް ބުނީމަ އޭގެ ހިމެނޭނެ ބޮޑީ ބިލްޑިން މި މުބާރާތެއް އޭގެ ގްރޭންޑް ފިނާލޭ ހަގީގަތުގަ މީ އެންމެ ބޮޑު އިވެންޓަކީ. ދެން އެއާ ގުޅިގެން މި އަންނަނީ މި ލައިވް ޕާފޯމަންސަސް. އެހެން ދިވެހިރާއްޖޭގަ ތިބި ހުރިހާ އެންމެ މި ފުންނާބު އުސް އާޓިސްޓުން މީގަ ތިކެ އަޅުމެންގެ ކޮޕްސް ބޭންޑާއެކު ފީޗާ ކުރާނެ. ދެން ހަމަ އެއާއެކު މިސްޓަ އެމްއެންޑީއެފް ބުނީމަ އިޓް އިންވޯލްވްސް ފަޔަރވޯކްސް. އެހެން މި ބަޑިބެހު ކުޅިވަރު އޮންނާނެ. އެހެން އެހެން އަހަރުތަކޭ ވެސް އެއްގޮތަށް ހަމަ މި ދެންނެވި މި ތިން ބައި އެކުލެވޭ ގޮތަށް މި ފަހަރުގެ ޝޯ ވެސް މިއޮތީ ރޭވިފަ. ދެން އެހެން ފަހަރުތަކާ ޚިލާފަށް އަޅުމެން އައްޑޫގަ ކީއްވެތޯ މި ފަހަރު ބާއްވަނީ. އާދެ، މި މިސްޓަ އެމްއެންޑީއެފް ހަގީގަތުގަ މި އަކީ ވަރަށް ބޮޑަށް ނިއު އިޔާ އީވްގަ ބާއްވާ އިވެންޓެއް ގޮތުގަ މި އޮންނަނީ. އެހެނަސް މި ފަހަރު އައްޑޫގަ ބާއްވަން ޖެހުނު ހަގީގަތުގަ ވަރަށް މުހިއްމު މަޤްޞަދަކަށްޓަކާ. އެއީ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ މަސައްކަތެއް ވެސް މިހާރު މިއޮތީ މި ދުވަސްވަރު އައްޑޫއަށް ފޯކަސް ކުރެވިފަ. ސާކް ސަމިޓަށް ތައްޔާރުވުމުގެ ގޮތުން، ސިފައިން ކުރަމުން ގެންދާ މަސައްކަތް، ޖުމްލަކޮށް މުޅި ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ކުރަމުން ގެންދާ މަސައްކަތް ވަރަށް ބުރަ، ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެކޮޅު ކުރަމުން ގެންދަނީ. އެހެން އެ މަސައްކަތް ނިންމާލުން، ސާކް ސަމިޓް މި ނިމެނީ ނޮވެމްބަރު 11 ވަނަ ދުވަހު. އެހެން އެ މަސައްކަތް ނިންމާލުމަށް ފަހު ދިވެހިން އުފާ ފާޅު ކުރާ ދުވަހެއް ގޮތުގަ އަސްލުގަ އަޅުމެން އެ ދުވަސް ހަދާދިނުމަށްޓަކާ އަޅުމެން ބޭނުންވީ، އަޅުމެން އާއްމުކޮށް ބާއްވާ ޝެޑިއުލްއަށްވުރެ ގާތްގަނޑަކަށް ދެމަހެއްވަރު ހަމަ އަވަސްކޮށްލާފަ، ހަމަ ސާކް ސަމިޓް ނިމޭ ދުވަހު ނޫން، އޭގެ އަނެއް ދުވަހު، އެ ނޮވެމްބަރު 12 ވަނަ ދުވަހު އައްޑޫ ސިޓީގަ މި ބޭއްވުން. އެއީ ހަގީގަތުގަ އައްޑޫ ސިޓީއަށް އަޅުމެން މި ހަމަ ދޭ މި ސިފައިންނާ، ޕްރައިވެޓް ސެކްޓާސްތަކާ ދިވެހިރާއްޖޭގެ އާޓިސްޓުން ގުޅިގެން ހަމަ މި ދޭ މި ހަދިޔާއެއް ގޮތުގަ ހަގީގަތުގަ މި ހަރަކާތް މި ފަހަރު ރާވަން ބޭނުން. އެއީ ހަގީގަތުގަ އައްޑޫ ބަދަލުކުރަން ޖެހުނު އެންމެ މުހިއްމު މަޤްޞަދު. އެންމެ ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި ދިވެހި ސިފައިން ކްލަބްގެ ޖެނެރަލް ސެކްރެޓަރީގެ ހައިސިއްޔަތުން މިހާރު ޝޯ ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އެއްވެސް މެސެޖެއް ދޭން ބޭނުންތޯއޭ ނުވަތަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް ޕޮއިންޓެއް އެބައޮތްތޯއޭ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަގީގަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިސްޓަ އެމްއެންޑީއެފް މި ބޭއްވެނީ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. އެހެންވީމަ މިގޮތުން އަޅުމެން މިފަހަރުގެ މި މެއިން ސްޕޮންސަ އެސްޓީއޯ ނަން ވަރަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލާ ދިޔަ ގޮތުން އަޅުމެން ކޯ ސްޕޮންސަރުން ގޮތުގަ ގަލްފް ކްރާފްޓް، ވިސްޓާ ޓްރޭޑިން، ހެޕީ މާކެޓް، މި އަދި މީގެ އިތުރަށް އަޅުމެން ސަޕޯޓިން ޕާޓްނަރުން ގޮތުގަ މޯލްޑިވިއަން، ރޭމްޕް، މޮނި ހޯމް ކެއާ، ބޭވޮޗް، ދެން ހަމަ އޭގެ އިތުރަށް މި ސޮނީ ސްޕޯޓްސް އެބަ ހިމެނޭ. މި ހުރިހާ ފަރާތްތަކެއްގެ ނަން އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ގޮތެއް ފާހަގަ، އަދި މީގެ އިތުރަށް އަޅުމެންގެ މީޑިއާ ޕާޓްނަރުން ގޮތުގަ މިފަހަރު އެހެން ފަހަރުތަކާ ހިލާފަށް ދެ ޓީވީ ޗެނަލުން އެބަ ހަރަކާތްތެރިވޭ، ދި ޓީވީ އަދި އެމްއެންބީސީ ވަން. އެހެންވީމަ އެ ފަރާތްތަކަށް އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު އަދާކުރަން ބޭނުން. އަދި ހަމަ އެންމެ ހަގީގަތުގަ މި ޝޯއެއް ގޮތުގަ ކުރިއަކަށް ނުދާނެ ދެއްތޯ އޭގެ ޕަރފޯމް ކުރާ މި އާޓިސްޓުންނާ ނުލައި. އެހެންވީމަ ސިފައިންގެ ތެރެއިން މި ބޮޑީ ބިލްޑިން އެ ކޮމްޕެޓިޝަންގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން ގާތްގަނޑަކަށް ހަމަ 2 މަސް ދުވަހުގެ ތައްޔާރު ވަރަށް އެކު ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން ސިފައިން މި ޝޯއެއް މި އަރަނީ މި މުބާރާތުގަ ބައިވެރިވުމަށްޓަކާ. ހަމަ އޭގެ އިތުރަށް އެހެންވީމަ އެ ސިފައިންގެ ނަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އަދި މީހުންގެ ޓްރޭނަރު ހަމަ އެއާއެކުގަ މި ޝޯގަ ޕަރފޯމް ކުރާ ލައިވް އާޓިސްޓް، ލައިވްކޮށް މި ޕަރފޯމް ކުރާ އާޓިސްޓުން ހަމަ ވަރަށް އެބޭފުޅުންގެ ވަގުތުތައް ހުސްކޮށްލައްވައިގެން ހަމަ މިކަމަށް އަޅުމެންނާ ބައިވެރިވުމަށްޓަކާ އެހީތެރިވެދިނުމަށްޓަކާ އެބޭފުޅުން އައްޑޫ ސިޓީއަށް މިފަހަރު ދުރުވެވާތީ އަޅުމެންނާއެކު ބައިވެރިވާ ވުން އެ ހަގީގަތުގަ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލާ ކަމެއް. އެހެންވީމަ އެކަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން އަޅުމެން އިރާދަކުރެއްވި އަމާޒަކީ ކުރީ ފަހަރުތަކަށްވުރެ އިރާދަކުރެއްވި ކަލަފުލް މާ ގްރޭންޑް އިވެންޓެއް ގޮތުގަ މި އިވެންޓް ހަދާދިނުން. އަދި އައްޑޫ ސިޓީގަ މާލޭން ބޭރުގަ މި ދިވެހިރާއްޖޭގެ މިހާތަނަށް ބޭއްވޭ އެންމެ ބޮޑު އިވެންޓު ގޮތުގަ އިރާދަކުރެއްވި މި ޝޯ މި ހުށަހަޅާދިނުން. އެއީ އަޅުމެންގެ ވަރަށް އަމާޒު. ދެން ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ އެހެން ފަހަރުތަކޭ އެއްފަދައިން މިފަހަރުވެސް އަޅުމެންގެ ޝޯ މެނޭޖް ކުރުން، އިވެންޓް މެނޭޖަރަކީ ހައިރައިޒް. އެހެންމަ އެބޭފުޅުން މި ޝޯ ކާމިޔާބު ޝޯއަކަށް ހެދުމަށްޓަކާ